안녕하세요. 퍼터 그레이 조절을 위해서 네. 자, 잡는 거 자꾸 여러분들 여기 잡으셔야 되는데 여기 잡는 사람들이 많아요. 안 돼요. 언제요? 여기 잡으셔야 돼요. 자, 퍼터는 여기 잡고 약간 세우고 핸드 퍼스트하고 자 합니다. 하는데 아직까지도 이렇게 얘가 움직이는 경우 굉장히 많아요. 그리고 안에서 채가 이렇게 또 움직이시면 많아요. 네, 움직이면 안 돼요. 이런 식으로 납되면 항상 이렇게 안에서 여기 좀 고정된다는 느낌을 가셔야 되는데 이것만 딱 하면 이 안에서 하면 난리 나요. 이렇게 해주면 안 된다는 거지. 자, 본인은 보폭은 본인 편한 데 쓰시면 돼요. 썼어. 그러면 된장마을 기준으로 해드릴게요. 자, 저는 한 요 정도, 한 5번. 그렇죠? 5번. 된장마을, 한 요 정도가 5번 나오고, 골프존 스크린에 약간 빠르기, 한 5m 정도 나오더라고요. 약간의 뭐, 플러스 마이너스 있겠지만, 그지 뭐, 비슷해요. 한 요 정도 한 5m. 5m. 그럼 여기 5m면, 아니 5걸음이면 된장마을 기준으로 한 이 정도가 10걸음, 15걸음, 그렇죠? 더 이상은 잘 안 돼. 20걸음 이상은 그냥 15걸음에서 약간 스피드 좀 빠르게 툭 치시면 돼. 일반적으로 버디 찬스는 5걸음에서 10걸음 사이가 버디 찬스 기회가 제일 많이 나오는 그림이기 때문에 파3에서 한 번 쳤는데 5걸음 안에 들어오기가 힘들잖아요. 보통 5걸음, 10걸음, 15걸음 안에 이렇게 다 있을 거예요. 그 사이즈만 유독 연습만 하시면 돼요. 또, 그렇죠? 그런데 여러분들이 5걸음 하면 이 리듬이 참 좋은데 10걸음은 가면 여기서부터 뭐 빨라져요. 굉장히 빨라요. 그러시면 안 돼요. 그래서 이런 기계 소리 날 거예요. 이걸로 템포를 찾으셔가지고 연습하시는 거예요. 잘 보세요. 자, 5걸음. 또, 따, 또, 따, 또, 따. 자, 10걸음을 가더라도 마찬가지예요. 자, 또, 따, 또, 따, 또, 따, 또, 따, 또, 따, 또, 따. 15걸음. 또, 따, 또, 따, 또, 따. 자, 5걸음. 또, 따, 또, 따, 또, 따. 자, 일체가 없어. 들어가 보면서, 예능 프로 보면서 할 수 있잖아. 또, 따, 또, 따, 또, 따. 10걸음. 열다섯 번. 거울을 딱 보고, 우리 회원님들 중에 거울 많은 데 있잖아요. 막 여기도 있고, 막 여기도 있으면, 이건 좀 하시란 말이에요. 이렇게. 이렇게. 막 여기도 움직이면 안 돼, 이렇게. 퍼트도 템포 싸움이에요. 멀리 갔다고 이 템포에 벗어나게 강하게 갈 필요 없어. 항상 이 템포. 이 템포가 우리 넷방하고 비슷해요. 매우 만지시면 또 한번 해보세요. 따라 해보시고 하시다 보면 대충 어떤 말인지 아실 거예요. 급하지 말라는 얘기예요. 리듬에 맞춰서, 템포에 맞춰서 또 10걸음, 또 15, 또 10, 또 5, 자, 퍼터 그립 조절 여기까지.